无钱做大饼，无车牵猪狗去送饼，无花叫驶旧车，无芳景困大厅，无西仔金龙手车，无布仔伫补兄，迄时无走到无定，厝内是真酸车，后摆甲鸟来打拼，才有3顿通好食，算你手里花心车。车嘛要命，脚手跟哪里唔通行？阿爸讲的话你着听，无花唔通食，吃久的无性命。脚手跟哪里唔通行？阿爸讲的话你着听，我脚无稳行，轻车嘛要命，脚手跟哪里唔通行？阿爸讲的话你着听，无花唔通食。无性命，脚手跟哪里唔通行？